มาเด้อ มาแซ่บๆ กันครับ ต้มปลาข่อใหญ่พร้อมหมกกบครับพี่น้อง หมกกบ กบ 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 เพิ่นว่า เอาจ้ำจักเล็กจักน้อยเพิ่นให้เจ้าที่เจ้าทาง เพิ่นว่าให้ สิได้ให้ได้ปลาหลายๆ แล้วเพิ่นว่า พี่น้องมา ไปใหญ่แล้วก็มักไปหาก้นหนูไป เฮ้ย เราเบิ่งใส่แล้ว เบิ่งบ่ได้นอนบ่หลับพุ่นเนี่ยยาย เออ อันนี้หนูเมียขึ้นนะ ใส่หน้าซ้ำเปรียบเทียบนี่เว้ย รถก็หมดน้ำมันมื้อนี้แม่ โอ้ย เจ็บหลาย ครับ เจ็บเพราะนั่น สวัสดีครับ มิตรทั่วแดนแฟนที่คึดฮอดสู่ผู้สู่คนครับ คลิปนี้เป็นคลิปพิเศษเด้อพี่น้องเอ้ย พาพี่พาน้องครับ เนื้อยายสู่ผู้สู่คนครับ มื้อนี้มาสาปลาครับพี่น้อง หิวข้าวแฮง ดึกข้างสาครับ พร้อมยาย เอิ้นยายลาวกินข้าว ลาวบ่กินครับ ลาวว่ายายบ่กินกบ ลาวว่ายายเอาผักกระเดาครับพี่น้องนี่ เจ้าของสาเพิ่นครับพี่น้อง มาเด้อ มาแซ่บๆ กันครับ ต้มปลาข่อใหญ่พร้อมหมกกบครับพี่น้อง หมกกบ กบ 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 เพิ่นว่า มา เอาจ้ำจักเล็กจักน้อยเพิ่นให้เจ้าที่เจ้าทาง เพิ่นว่าให้ สิได้ให้ได้ปลาหลายๆ แล้วเพิ่นว่า ยังได้ยินเสียงเสียงว่าพี่น้อง เอามันๆ นี่ล่ะ พร้อมลูกโดด แม่น้องไผจะแม่นเอาให้ถึงหมก ทั้งตับทั้งมัน เราเลี้ยงให้เองเนี่ยนั่น ผักครับพี่น้อง ผัก พิเศษ พิเศษ เผ็ดพิเศษ ทั้งตับ ตับแบบนี้ มาเด้อครับ แฟนคลับสู่หม่องสู่บ่อนครับ มื้อนี้กินต้มปลาข่อใหญ่พร้อมหมกกบใส่หยวกเด้อพี่น้องเด้อ คลิปพิเศษครับพี่น้องมื้อนี้ ใส่ข้างสาเลยพี่น้อง ปลาตับกบ แม่น้องไผมาเลี้ยงให้ถืกตะ อัน หม่องคักจ้ะ พี่น้องมา ต้มปลา นี่ก็เปิดเบิ่งดีดีจ้ะ เบิ่งบ่ครับยาย ไปใหญ่แล้วก็มักไปหาก้นหนูไปเซาะอันสาปลามานี่ เขาเบิ่งดีดี ก็บอกลาวมาเลย เฮ้ย เขามาบ่ได้ดอก อ๋อ อันใดอยู่ดอก ขี่รถมา ยายครับ เปิดเบิ่ง ลูกได้เอามาให้อยู่ บ่ให้เหงา ให้เบิ่ง โอ้ย กูเฮ็ดหยังให้บาดได้เบิ่งติดอยู่บัดนี้ เฮ้ย เราเบิ่งใส่แล้ว เบิ่งบ่ได้นอนบ่หลับพุ่นเนี่ยยาย เออ อันนี้หนูเมียขึ้นนำคืนเดียวนี่แม่ แม่เอ้ย ไฟเหลี่ยมอยู่หม่องๆ เลยติยาย เอ้า ผู้เฒ่าอยู่เลยจังซี่ แต่ว่าตะกี้ก็ว่าบ่อยากได้ บ่อยากเบิ่ง เบิ่งแล้วก็ติดตัวบัดนี้ แซ่บบ่ล่ะเด้อ ครับ ลาวให้สามหมกแล้วแม่ กินหมกหนึ่งแล้ว ทนบ่ไหว แล้วพ่อซื้อตัวเลยไหม ทั้งย่านได้ปุยหิวข้าว เอาให้ว่ากินก่อนกันแล้วกันนี่ กินแต่อยู่บ้านนั่น ถ่าลาวนั่นล่ะแม่ ลาวบ่เข้าเมียจักเทื่อแหม กินก่อนกันใช่ไหมเอาอย่างนี้ อันนี้มาเฝ้าเคียงครับ มาตั้งตี 3 พุ่น มาเฝ้าเคียง บัดนี้ปู่รุ่นว่า เดี๋ยวปู่ไปตลาดกัน โอ้ย เฮ็ดจั่งใด๋ล่ะ ลาวคือนั่นมา ลาวหิวข้าวบ่แฮง เลยเอามาส่งอยู่สาเลย เรียกว่าแต่หิวแล้ว เห็นรถไถ ปานนี้แล้วเนาะ เห็นรถไถนาซ้ำเปรียบเทียบนี่เว้ย รถก็หมดน้ำมันมื้อนี้แม่ โอ้ย บ่ไหว เปิดกินข้างทาง เป็นน้ำนี่ตัวกองเขาขาแม่เพิ่นว่า ว่าบ่ทันฮอด ทั้งหลายเพิ่นให้ผัวกินก่อน มาว่าทันได้ฮอดน้ำมันหมด หิวหลายกินข้างทางเลย ว่า หมู่พ่อใหญ่จันทร์ถือนี่ล่ะ ขี่รถไปไส มีแต่หมดน้ำมัน เป็นพ่อพากันเติมซะบ่ เพิ่นว่าได้ติ เออ หมดแล้ว บ่เอารถที่ให้นี่ ทิ้งไว้ ทิ้งหมด ไปรถ ย่างมาพร้อม เออ ย่างมา ทิ้งหมดแล้ว โอ้ย ก็สิสั่งบ่ซองเบิ่ง เบิ่งหยังน้อ ขี่รถก็ได้ มันเป็นหมดที่ไสก็สิมีหั่นล่ะ มันก็รถ อันนี้ก็กินได้อยู่มาพร้อม บ่ทันเสียงดังไปอย่างเดียว เออ เสียงดัง สาพังลง เอาไปหา ไปหาไปนี่มันขับเข้า ครับ เรื่อยลงค่ะ จักปีแล้วแม่ มันเป็นที่ 4 5 ปีแล้วติบ่ได้สา ที่หาจังไหน ตั้งแต่มัน 80 ปีเก่า ปาด พ.ศ.ใดเนี่ย เนี่ย เป็นคนเนี่ย วันที่ 13 60 เลย 60 แม่ เออ นั่นล่ะ ประมาณ 5 ปี สาหมอดิน อ๋อ หมอดิน โอ้ เพิ่นมาขุดเดือนเก่ามั้ง หมอดินมาจก มันพังลงเลยด่าน อ๋อ มันเสีย มันพังลง รวมกันเด้อพี่น้อง สาแล้วนี่ 4-5 ปี ประมาณ 4-5 ปี 60 65 ปุ้ยดับอันเสียงเฮ็ดหยัง บ่ดับบ่ได้ มันสุดหัวกะโหลกแล้ว โอ้ ต้องไปก้น ลงไปก้น ครับ คันแม่นปีกายนี่มันได้อยู่ต่ำ บักเนี้ยเอามาดูดปีกายนี่ เสียลงบุ้งไปแห้ง มันอันนั้นเลย ผักเกษตรน้ำ หมู่อันแข็งๆ มา มีคนเดียว แล้วปลาไหลอยู่หั่น อยู่ใกล้ดงปลาไหลคักๆ ใกล้หนองเนาะ อันปีมันขาด หนอง คนที่แรกมันขาดลง โอ้ย ปลาน้องแตกนะ มันขาดตั้งหมดเลยนะ ต้มปลาคอใหญ่กับไข่ฟูล่ะ จ้ะ ปลาไหลหนีหมด แล่นบ่ได้ดอกนี่ สิตมเลิกปะนี่ เดี๋ยวสิตมเพียงแอวพุ่นแหม ต้องไปทีละหน้าเลยนี่ สิตม ปลาคอเนี่ย โอ้ ไปแล้วล่ะเพื่อ สิตมท่วมหม้อน้ำคัก เดี๋ยวนะ ปลาคอบ่ไหวแล้ว ส้มปลาครับ นั่นเดี๋ยวเห็นแล้วน่ะ สิลงไป คอ มันก็สิอยู่นั่นน่ะ ปลาสลิดเห็นแน่อยู่เด้ เนี่ยแนวยาตูบอันนั้น แต่ว่ายาตูบอยู่ลงเลย มาปล่อยบ่มี ยาตูบลงบ่ได้ดอก บ่ได้ดอก แล้วเอาอยู่ทางเทิงเอาเนาะ บางคนบ่กินนี่ โอ้ย ก็คัดว่าก้นสาเนาะ ก็คัดว่าก้นสาแล้วบ่ เจ้าของบ่มาตึกจักเทื่อ บ่มาตึก บ่มาเฮ็ด บ่มาหากินจักเทื่อ มีแต่เอามาปล่อย มาปล่อย ปล่อยไว้นี่ล่ะติ เออ มีแต่อันบักเขียวปลาเข็งใหญ่มา ตัวละ 50 ตังค์ ซื้อมา 2,000 ตัว 2,000 เงิน เอามาปล่อยลง บ่ได้กินจักเทื่อ รอบมันน้ำ อีนั่นน้ำล้น บัดนี้มันล้นลง คนไปใส่เบ็ด อู้ ได้ปลาเข็งใหญ่ มันล้นขนาดนี้ กระตกปลาเนี่ย เดี๋ยวจะเอามาปล่อย เออ เอามาปล่อย เอามาปล่อยมันก็เลี้ยงอาหารมันเนาะ เอามาตัวซ้ำ ปลาที่พี่ ปลาที่พี่เนี่ย ปลาหมอเทศ ปลาหมอเทศเนาะ เขาอันนี้มาใส่เบ็ด ผู้ใดก็อยากมาใส่ ใส่เบ็ดกลางหนองออง ปลาเข็งใหญ่ เขาก็สิใส่น้ำหน้าเฮานี่ตั๊ว หมอแบะ หมอแบะ ว่ามันสิสูบอันบ่บก เมื่อวานนี่ โอ้ น้ำหลายครับ ลง ตั้งเลยตั้งเมื่อวาน แต่หมดค่าน้ำมันมันสิ 500-600 มันสิแม่น มันมีอันนะ เอ้ย เกิดมันเกิดขึ้นแล้วเนาะ ได้อยู่ดอก เพิ่นสิให้ได้อยู่ เพิ่นให้ได้อยู่ดอกแม่ เพราะว่ามันมีแหม ว่ามันอันกินแหม จ้ะ มันกิน มันได้น้อยได้หลายก็ปันกันกินน้ำหั่นล่ะครับ เออ ก็ได้ แต่ว่าก็ ก็ได้ ก็บ่ทางเนาะ ของเดี๋ยวนี้คุณก็สิได้ ใส่ปลาคอครับ มันว่าเราเขาก็บ่ได้ มีเหตุผลนะ แม่งเนาะทางคุณ รถ รถ เด้อ เพิ่นกินข้าวนั่นน่ะ ไปเอาไปจับไก่ไป โอ้ เด้อ รถฟาร์มไก่สิ ไปจับไก่ บ่ได้ยินเนาะ เขาก็มีสีเนาะ ฟาร์มพุ่นใช่ไหม 3 เดือนบ่ครับทางพุ่น ไก่เนื้อบ่ เดือนกว่า ยังโดน 2 เดือน คันฮอด 3 เดือนมันเป็นไง ซึ่งเขาเราก็สิกลับขึ้นเนี่ย เอางัวกินน้ำจ้ะ โอเค เขาเที่ยงนี่ เฮ็ดจั่งใดล่ะ ข้อยไปได้ปลาสองตัวนั่น เอาวิ่งไปนำเนาะ เอาวิ่งไปนำ แล้ว มันต้องย้อนสอน ย้อนบ่ บ่ย้อนดอก สิไปอ้อมพุ่นแหม ฮอดบ้านดง เกี่ยวขึ้นมา ต้องเกี่ยวขึ้นมา ไปถูกต้องตามนั่นเพิ่นล่ะว่า มันก็อันตรายเฮา คันเฮาย้อน มันไปพุ่นเนาะ ท่วมลงไปน้ำ มีเอียดนี่ก็บ่มี มันต้องไปพุ่น ไปปองปูนฮอดตีนบ้านดงน้อย จั่งสิโค้งขึ้นมาอีก ปากห้วยนะ ขึ้นมา สั่นก็จอดอยู่ทางนี้ ย่างตัวบ่ มันอยู่หม่องอัน อยู่หัวทางเลยค่ะ หัวทาง เป็นอัน มันอยู่ฝั่งนั้นนี่ติ ฝั่งทางตรง ฝั่งนี้ มาแต่ทางบ้านดง มันสิอยู่ซ้ายมือ เว้าเรื่องปลาค่อใหญ่เด้อพี่น้อง ตอนนี้ก็กินปลาค่อใหญ่ เกี่ยวกันอยู่สองโต กลับขึ้นไปสิยังบ่ โอ้ แซ่บคัก ปลาค่อใหญ่ บ่มีแนวอัน ไผสู้ออกหลาย เอาตัวนี้ บ่มีแนวจับ มีเทิงนี้บ่ จักอันบ่ เออ แซ่บคักพี่น้องเอ้ย ต้มปลาค่อใหญ่ เอ้า โอ้ย ต้องตับไป มา อิ่ม ลืมกินหั่นดอกว่า จังใดก็ขอขอบบุญขอบคุณเด้อครับ อีกรอบหนึ่งครับพี่น้องที่ติดตามติดชมครับ บ่าวปุ้ยจูผัก จูผักครับพี่น้อง ฝากกดไลค์กดแชร์กดติดตามนะครับ สำหรับคลิปนี้ครับ โชคดีมีความสุข อย่าเจ็บอย่าไข้อย่าจนพี่น้องเด้อ ร่ำรวยสู่ผู้สู่คนครับ ผู้ใดตาบอดให้มืนตาได้ครับ ย่างบ่ได้ขอให้แล่นหันพี่น้อง ผู้ใดขาคดขางอขาสาขาซื่อคิงนิ่งพี่น้อง ผู้ใดเป็นโรคเก้าโรคสิบขอให้ส่วงให้เซาเด้อพี่น้องเด้อ สำหรับคลิปนี้ครับ โชคดีมีความสุขครับ สวัสดีครับผม ลุ้นปลานำกันเด้อพี่น้องเด้อ พี่น้องเอ้ย บ่าวปุ้ยขอคั่นรายการจักคราวเด้อพี่น้อง มีของดีของต้อนมาฝากพี่ฝากน้องคือเก่าล่ะครับผม นี่ครับพี่น้อง ปลาร้าบองแบบสุกของพ่อน้อยซอยเดิมเด้อพี่น้องเด้อ ปลาแดกนัวๆครับพี่น้อง ใส่สมุนไพรหอมๆ บ่มีกลิ่นคาว ไร้สารกันบูด 100% เด้อครับ เฮ็ดสดใหม่ มื้อต่อมื้อ พี่น้องซิมแล้วสิติดใจ เพียงไหใหญ่ๆ ไหละ 70 บาทพี่น้อง สั่งจองซื้อได้เด้อพี่น้องเด้อ สนใจสินค้า แอดไลน์ @พ่อน้อย123 มีแอดนำหน้านำเด้อพี่น้อง อย่าลืมอุดหนุนซอยพ่อน้อยซอยเดิมให้เด้อครับ